పిల్లలక మన తల పోసుకుంటాం కదా ఉంటుంది. ఇది కూడా బాగుంటుంది. క్యాన్సర్ ఏమైనా ఉండాలా? అది ఆటోమేటిక్గా చేంజ్ అవుతుంది. వీడి గుణం మంచిదిరా, మస్తు సూపర్ నైస్ బాబు. అది మస్తు జాలి గుణం అట మాకు. ప్రభాస్ నాన్న కూడా జాలి గుణమే. ప్రభాస్ గారి ఫ్యామిలీ రాజుల ఫ్యామిలీ అట్లా, ఎవరు ఉండడు కూడా అట్లనే ఉంటాడు. మహారాజుల ఫ్యామిలీ అట్ట వాళ్ళది ఉంటాడు అట్లా. అందుకోసమే వాడి గుణం కూడా రాజులు ఎట్లుంటుంది కదా, అదే గుణం ఉంటుంది అట.